紫气金玉，亡人默默，愚兄怎能放心？ 道兄，王公多次相邀，颇有诚意，若能说动于他，共兴大唐，定能与你我共御安危，利国利民。 贤弟喜饮金玉，为我分忧。愚兄在酒席尽备白酒，为你饯行。 多谢道兄费心，请。 请。 哎，二位来了，请，哎，请。 公子请。 哎，请，请，请，好，好，好。请。 酒家，看酒。 来了。 请。 请。 哎，二位请，哎，请，请， 好，请。 公子请。 请。请，请。 好，好，好。贤弟。贤弟。 道兄，尚仪兄。 啊？李公来了。 尚仪兄，御弟为你道喜来了。 哦，来得正好，你我一同为贤弟饯行。 公弟，不知喜从何来？ 你们看。 啊，这串青玉叶子，乃皇亲显贵才有翰墨之宝。公弟从何得来？ 哈哈哈哈哈！前日道兄上奏表，推荐师兄诗才，皇上看了吾弟新作，大为赞赏。特赐这串青玉叶子，命你再作新诗，清秋重阳曲江春宴，招你见驾。 不晓皇恩浩荡，赏我这无价之宝。 贤弟，许仙得中进士，今蒙圣眷隆重，这官司不落人后，仕途春风指日可望。 是啊，官司见驾，为时不远，尚仪兄何必离开长安呢？ 我应王公多次相邀，前往陇西，欲趁机相劝，与道兄鼎立新唐。 公弟因何发笑？ 你可知道，太监仇士良正在笼络王满玉，李德裕也与他往来密切呀。 哦，真有这事？ 李德裕还想将王满玉拉着本。有礼当真无得称，礼得与两次罢相不是心。把我心上你最笑，有人是孤掌难鸣心自问。 万般作乱，大唐江山风雨飘摇，黎民百姓忧愁其害。朝中大臣理该同心协力。 牛李两党已成仇敌，仁兄此行未必为全啊。 哼，我乃一介侠士，同党之争，向来与我无涉。 道兄为牛党无辜，你乃道兄师弟，怎能不为牛党着想？ 哦，若欲中兴大唐，留地重河，事在人为，我向王公责成公事。 王美人老谋深算，怕你上了圈套。 贤弟此去，千万谨慎，时日不久，定会铸成千古大错。 道兄放心，愚弟受恩师厚恩，岂会背恩忘义？ 恭弟，到皇上赏引贤弟，前去探听一下虚实。 我一定劝说王公，协力兴唐。 好，愚兄为你斟酒。来来来，再喝一杯。 好， 请， 请。 小姐，你这来做甚？为师哥送行。这来送行，莫非有留客之意？我与师哥情深手足，今日他西去中原，我岂无依恋之情？小姐，你若真当要问一声，不是正月表情深，等我开了眼睛中，与你心上小姐呀，切莫犹豫错良辰。多谢道兄，愚弟即刻动身。 贤弟，一路之上多多保重。 启禀老爷。 啊？ 右相国有要事相商，请你速回。 右相国找我？ 定是当有动向，我们速回。 贤弟，家有急事，恕不远送。 送君千里，终有一别。道兄，请回。 万望贤弟早去早回，愚兄就此告别。好。告辞了。 告辞。 告辞。 哥哥。 啊，小妹因何来此？ 听说师哥远行，特地前来相送。 小妹，你是闺阁千金，怎可擅自出门？ 哼，哥哥已搬出孤身来了，我坐车来此，为师哥送行，有何不可？ 你尚应几成年，岂能和小时一样，坐卧不便？ 我与师哥情深手足，岂有不送之理？ 听为兄劝告，速随我回去。 不和师哥道别，小妹决不回去。 小红，好好侍小姐。 是。李相公。 哦，小红，你因何在此？ 小姐前来相送。 玉梅来了，她在哪里？ 小姐在柳林里。 玉梅。玉梅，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 玉梅。 相公，小姐在这里。师哥。 玉梅，玉梅，你还像小时一样顽皮。 师哥，你远去金陵也不告诉小妹一声。 哦，玉梅，如今你已成闺阁千金，身居高楼，我怎敢冒昧？ 只怕是中了进士，摆起架子来了吧？ 哦，中了进士也是一件好事啊。 就是不想理睬小妹。 玉梅。 师哥。玉梅，此乃皇上所赐，传奇玉液之物，暂托玉梅保存，请取回来用它作诗。玉梅，愚兄去了。 四哥。 啊，玉梅，还有何言嘱咐？ 啊，小红把柳条献上，小心。 玉梅，为兄远去经院，不能照料，望玉梅多多保重。 四哥保重。 玉梅，为兄去了。 四哥。 玉梅，请回吧。王大人，老相国命我远道前来送信，并进呈黄金1000两，绸缎100匹，望大人笑纳。 哎，赵大人，李大人的厚意我已领了，这礼嘛，岂能无功受禄？ 哎，王大人身为经院节度使，德高望重，老相国实在福相之事，全仗大人啊，此礼非受不可。来人，望大人笑纳。 王忠。 是。 赵先生，请。赵先生远道而来，老夫略备些酒为你洗尘，请。 王大人如此厚意，小生愧不敢当啊。 赵先生何必客气，请。 王大人请。 请。 老相国言道，灵武处水师，既知灵武道年轻有为，不可不防啊。 是啊。 灵武处是我门生，乃是如云雨一层，命我道举起方高谁欺人，与李公同是女道与别亲。王大人， 食客3000不足礼，西施奇才只一人。 谁？ 女子托风李商隐。通报你家老爷，实地商隐求见。 是。哈哈哈哈哈哈！ 李商隐无权无势何所人？ 只有他也。 大唐历代宋子文，当今皇上爱商隐，卿相何必见慕名，他一世无敌值千金。 李商隐却是个才华横溢、气宇非凡的年轻人。他的无题新作惊动王公贵戚，四方闻声呐。 对对对，李大人言道，皇上保重，百官皆附庸风雅，后宫杨艳飞终为仇士良，皆以得李商隐诗为荣，都要拉他为亲信啊。 哦，哈哈哈哈哈！一个李商隐，人人都夸，个个皆争哦。 请李大人再三言道，要做灵武道，定要把李商隐抓在手心。 哎，我爱商隐之才，自出真心，别无他意哦。 听说他已被大人请来进园。 商隐来此，劝我与灵武道鼎立新唐。 王大人，千万谨慎。 只要他长留门下，老夫平生愿足矣。 啊，既然如此，大人何不将乐女华舍许他为婚？不但可以长留门下，管教他。 李先生，人既来之，忘却是哉。 王大人如此深情，晚生愧不敢当。 李学士远道而来，一路辛苦，请， 请， 请， 请。常为我诗句谱曲，不料在禁苑也有人为我诗句和声。我以为一段红颜独飘零，只道关外无知音，一曲琴声又与恨更，今骚客犹自问。 李学士。 哦，王大人。 学士因何在此长叹？ 王大人，适才闻得园中有人弹瑟，弹的是小生曲水溪的五言绝句，不知何人如此有心？ 哦，是陆女画师在丹桂楼上鼓瑟。 哦，就是曲水我和大人同游曲江，在乐游原上见过一面的那位小姐。 哦，学士亦见过小女，请。 请，请坐。 是啊，小女不才，多多惊扰。 哪里哪里，久闻小姐才貌出众，不想还精通音律，弹得一手好瑟。 啊，小女读学士诗句，赞叹不已，常谱曲以和。 啊，惭愧惭愧，即兴咏叹之作，怎能爱诗之篇，曲高和寡，难得小姐错爱。 哈哈哈哈哈哈！学士才华横溢，诗文并茂，天下谁人不知，谁人不敬啊！王大人谬奖了，书生吟咏之作，难还国运，枉自忧愁。李学士虚怀若谷，亦有此忧国忧民之心，真乃德才兼备。只是老夫虽有兴唐之心，却无为天之力。 哦，王大人，你身为节度使，镇守禁苑，举足轻重，如今国运艰难，岂可袖手旁观？ 李学士，国事甚难，老夫年迈，力不从心啊。 王大人。哈哈哈哈哈！难得又是一片爱国之心啊！ 王大人。 啊，啊，李御史，来日方长，此事实在你。老夫今日来此，想请御史饮酒作诗，为我落日寿辰作乐。 哦，祝大人落日大寿，晚生当以诗贺寿。 御史此言正合我意，不请外客，只说佳言，请御史饮酒作诗。御史若爱听琴声，不妨教小女弹曲和声，不知御史意下如何？ 哦，晚生何得干扰小姐。 哎，哎，哎，宾主一家，何须客套？ 大人厚意，晚生敢不从命。 哈哈哈哈哈哈！ 这是真是风的路，只缘人，一曲传诗文，一曲无敌为真心客，举一香又是一。 好诗，好诗，好诗。诗意先生尚未落魄，李御史， 哎，哎。哈哈哈哈哈哈！他那里， 他那里， 他那里， 心愿意吗？ 是痴是呆， 是离人有难闻。 一分分，我分离。先生，李先生，哎呀，李先生， 哦， 请饮酒赏月，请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 。 李学士，若是爱听琴声，不妨叫小女再弹一曲。 不，岂敢一再动劳小姐。 啊，既然如此，小李， 在。 请小姐出来与李学士见礼。 是。 王小姐。王小姐。 小姐你今日既生动情，自云飞流月色清，风动月光迷迷人，一曲终是留余音。 也是过奖了。也是心有满道情，人云明白一生，不来花纹见得浅，素颜难得当知己。 哈哈哈哈哈！李学士进京告状是有人，王小姐怎敢寒人情还云？这真是好诗还好情，弹出了绝情一曲多绝情。哈哈哈哈哈！哈哈哈哈哈！ 禀老爷。 众位周公公请示前来。禀老爷。众位周公公请示前来。请至中厅相见。 是。 啊，来，请，请。 请。 哎，请，请。王大人，先将周公公的礼单皆已收悉，命我送上为是。 哦。 周公公一再执意，要王大人请李商隐写祝寿之诗，大人要全力办成。 这个， 重阳佳节，曲江盛宴，皇上就要召见李商隐，周公公若能在此以前得到李商隐的诗，就可压倒百官风雅。 只怕他不肯动笔。 周公公言道，只要此办成，王大人升官进爵不在话下。 多蒙公公关照。 告辞。 请， 请。 啊，恕不远送。 留步，留步。 啊，恕不远送。啊， 王大人， 赵先生在此多时。 哈哈哈哈哈哈！晚生来此一遇，未见王大人复命，原来大人已走。原来大人有周太监来往甚密。 赵先生，适才你都听见了。赵先生既为李大人倾心，老夫实不相瞒。众位周世良权倾朝野，若要李党中兴，非借仗周公公之力，权宜之计不可不行啊。 高见，高见。其实晚生早有此打算，只怕王大人…… 啊，赵先生耻笑了。参与周世良周旋，无非为李党有个靠依。其实我与他忠奸不同路，什么？ 素知王公为人，今日乃天时良机。 不过，周世良要李商隐写祝寿之诗，谈何容易？ 这祝寿诗嘛，晚生自有办法。 哦，你？ 昨夜，星辰昨夜风，画楼西畔桂堂东。 深入彩凤双飞燕，心有灵犀一点通。 女儿。 母亲。 你如此用心，莫非想考女状元不成？ 母亲，母亲。 你呀。西家保存赵子明，今日的佳音做女配是真。 大人，此言何意？ 是这般人龙夸喜娘称心，郎才女貌喜盈门。 婚姻大事，全由爹娘做主。 你爹爹与先生提亲，不日就有喜讯。 母亲。 老女话说今年18岁，老夫意欲许你为婚，不知岳父意下如何？ 这个， 莫非嫌小女不才？ 啊，不不不，谢大人不嫌晚生微薄，只是晚生曾在令狐处厚恩栽培，如今恩师仙逝，师兄尚在长安，此事还得与他商量。 哎，婚姻大事理当受命父母，哪有师兄当家之理呀？ 我与道兄非同一般，情深手足。 你不是要老夫与令狐桃订立新堂吗？ 莫非大人与道兄有决裂之意？ 我三朝为臣蒙君恩，为大唐岂敢多亲情？知恩也满不动心，早款许为求子同朝成。 招我为婿，为的是同行新堂。 你与令狐桃同窗，我与你为翁婿，三家结成姻亲，何愁大唐不兴啊？ 王大人若助道兄新堂，倒不违晚生初衷。 哎，我乃三朝老臣，一言九鼎，难道你还不信？ 既然如此，待我修书一封，告知道兄。 哈哈哈哈哈哈！岳父真是有心之人啊！黄金千两，银子10粒，周公公因何如此厚赏？ 王大人，周公公得了李商隐祝寿之诗，心中大喜，故而厚礼重谢。 李商隐祝寿之诗？ 哈哈哈哈哈哈！大人忘了李商隐为你写诗祝寿，未及落款之事吗？ 莫非你？ 对对对，是我改头换面，将诗稿呈与周公公，真可谓以假乱真，让大家知道李商隐为周世良写诗，一来有添李党股肱，二来叫令狐桃反目为仇。这样一来，李商隐不就成了大人独得的乘龙快婿了吗？ 你， 众位60寿担回中，呈周公公，开成2年丁巳科进士李商隐。李商隐，竟会干出此等事来！ 长安街上沸沸扬扬，世人争相传说，李商隐为周世良写祝寿之诗，王满银还切怕先行，将诗簿送入后宫。 李商隐，你这忘恩负义的东西，还有何面目回到长安？ 这是我从贤妃娘娘那里亲手抄录。 哼！兄息怒，目前正是用人之际，我等若是恶了赏银，正中王满月下怀。 这， 更何况贤妃娘娘也赏识李商隐的无题新作，若能真为商隐，要他为贤妃娘娘作诗，牛党就有依靠。 李商隐既投靠王直，岂肯为贤妃娘娘写诗？ 王马有连鞍之功，功曹能调和诸药，草药尚有扭转阴阳之力。李公不在，愿去金院，亲为李商隐。 是。 令狐家对他10年厚恩，他岂敢背礼推恩？道兄，速速修书一封，我驱马前往。 他若临幸访求，不肯回归，如何是好？ 令妹韩玉与他感情甚好，何不顺水推舟？ 怎样？小姐，夜已深了，快安歇去吧。 啊，我不想睡，你各自去吧。 是。请诸位食酒。 请，请。 娘子，新婚燕尔，难得中秋月明，有劳娘子奏上一曲。 哎。兵科有长安游客求见。 哦，请到书房下会。 哈哈哈哈哈哈！李先生今日大喜，李某早来迟，望且恕罪。 公爹，我你乃同窗好友，何须客套？请。公爹请。 不敢。昔日结为布衣，今日你已成了皇甫贵婿，我岂敢与你称兄道弟呀？ 哦。公爹今日语多讥刺，却是何故？ 李先生。哈哈哈哈哈哈！好一个休看轻重，可敬可敬啊！ 公爹。 李先生，李某倒有一事请教。 公爹，不妨直言。 你看，周士良为人如何？正，人清廉，乱臣贼子，人人得而诛之，我恨不得将他手刃。 只怕行刑不易。 何以见得？ 李先生极尽委屈，阿谀奉迎，请为仇士良写祝寿之诗。 哦。 轰动京华。 你这可血口喷人！ 血口喷人？ 哼！王美元三番七次去抵京，想万贯呈上名字不忘情。李雅是一首新诗作寿联，恭喜梅公公，京华传奇闻。 哦。此话从何说起啊？ 李商隐之诗，谁敢假冒？此诗乃贤妃娘娘从仇士良那里亲自抄录，你不妨一看。 总为60寿诞回中，赠仇公公，开成2年丁巳科，进士李商隐。天哪！ 李先生一首七律，震惊京华，人人争相传诵。大诗人献媚太监，真乃千古美谈啊！ 不不不，公爹，此乃是为我岳父仇人而作，怎会给了表弟，落入太监手中？ 照你说来，是你那位岳父偷梁换柱，污你清白了。 哎，叫我从何说起呀？ 商隐兄，道兄正为此大发雷霆。你若在禁苑招亲，谁怎会上见他？ 这…… 道兄让我亲自赶来，有书信在此，你看。若要表明心迹，除非今夜就里洞房，奔回长安。商隐兄，我与你有同窗之谊，今日向你再进一言，若是今夜不回长安，只怕造成终身遗恨啊！ 这…… 何去何从，你自作主张，小弟告辞。 天哪！ 只道是花烛之夜寄同心，谁知晓晴天霹雳大红铃，移花接木诗一首，岳父他投靠判官先当真。今晚不回长安去，怎向道兄吐真情？ 姑爷，时候不早，小姐叫你回房安歇去吧。 回房？ 恭喜王大人，得知乘龙快婿呀！请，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 请。 李商隐才华横溢，海内颇有盛名。去岁得中进士，今秋皇上在曲江池见驾，王大人得了乘龙快婿，理当有添股肱啊。 是啊，是啊，对，对，对。 小姐，姑爷不辞而去，要退回长安。小令，休要胡说，且去房外伺候。是。 龙凤花烛摇小影，一曲琴声心相印。今日洞房了素总以为攀得青梅结同心，谁知晓花明柳暗成阴影。 想我家三朝为官名清廉，旧言重被情之深。 义父昭雪有用心，收两还是该死命。 李郎，此话从何说起？ 适才李公传言，义父投靠李党，卖身还官，我成了权奸之躯，为何初衷？ 李公片言只语，岂可轻信？ 李公亲眼所见，亲耳所闻。此乃我为岳父所写的祝寿之诗，该人为仇士良所作，并传公典，诬我清白，以笑世人。 啊，真有此事？ 唉，我是今夜不回长安，真伪是非，泾渭清浊，难以分清，日后怎见道兄？望小姐念我一片苦心，今夜放我回去。 姑爷，你洞房变心，害了小姐终身，这是我禀告老爷，叫你插翅难飞。 小令休得无礼。 唉。 李郎。红楼作伴春意近，怎忍李公欺辱心不忍。今夜洞房为君去，生死与共结同心，愿与郎君分忧愁。曾为荣枯不离分。 李郎执意要走，明日妾身与你一同回京。 一夜之隔，势必终身遗恨。 只因我自幼受子令，我家不为当真为官人。道兄大事命我归，我彻夜还京成亲。 郎君高见只愿为妻我分忧解愁送君行。小令。 在。 速吩咐家人备快马一匹，连夜送相公启程。速速去吧。 老爷怎会依允？ 不许走漏风声。 娘子。 谢娘子。娘子，别来还金钱同心，这人心他独守红楼伴孤寂，自古道良宵一刻值千金。一难偿二女情。 李郎。 娘子。 小姐，老爷与赵不来新房，与姑爷各自相商。 房里山雾漫漫，愁云惨惨，为何必春色尽？独郎归返。去时春风不留时，来时叶落不花残。来时空言去就送，一夕来上不跟踪。 有请大爷。何事？ 金元来书，请大爷过目。 哦。 表弟，金元来人，李相公有书告大爷， 四哥来信了。 岂有此理！ 哥哥，四哥来信了。 哼，禀老爷，李公求见。 公的回来了，速速有请。 是。 道兄，李商隐可曾回来？ 唉。 道兄。我马不停蹄到陇西，也唱王府传貂衣，没想到金元府里闹莺莺，王美元挖梁上吊遭厌气。 哼！你说什么？ 李商隐已在王家招亲。 李公，你别胡言乱语。 这里有李商隐亲笔书信，你去看来。小妹，小妹，小妹，玉梅，小妹， 小妹，我看李商隐已经放弃了先父的栽培。 禀老爷，李商隐到。 不见。 慢，道兄，我看还是一见的好。 好，叫他在先父灵前答话。众家丁。 在。 一行人等齐集灵堂，李商隐灵堂候见。 是。叫他在西武林前答话。众家丁。 在。 一应人等齐集灵堂，李商隐灵堂候见。 是。 大唐海城，五湖之区，皑皑几高，西湖房陵，洛阳军功，功德巍巍，都市之区，门户立德，侯门不肖，鼎臣祖业，杨坚之兄，高天之灵。呜呼哀哉，伏惟上香，伏惟上香。李商隐，请起。 李商隐灵堂请起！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  鞍马秋风悲成伤，长商英，你还有何意拜见王府？ 大兄，商英有话面告。 让他见堂面辩。 大兄。 哼！ 玉梅。大兄。 请问王府规矩，春常，你去禁园作甚？ 劝王公与大兄同心行道。 哈哈哈哈哈！说得好听。春常离开长安，你满怀豪情，要助我一臂之力。到了禁园，你背恩投义，为宦官献媚，与仇士良献祝寿之诗，你…… 大兄，此话从何说起？太监专横朝廷，指使各处是非，我恨之入骨，岂能为他献祝寿之诗呀？ 哼！铁证如山，休想抵赖。 大兄，花烛之夜，李公告辞真情，我怕落入圈套，就离禁园，赶回金华，向你剖白真情。 哼！ 我与你10年同窗情似海，天老地荒心未变。朝请何人为初衷？ 你可在龙日与我辩。 昨日商英被囚，今日不到长安城，昊天白日心坦荡，身在禁园无逆心。 帝王绿须随风飞，轻薄桃花入水心。令我家膝下青松不低头，所居峨眉硬金铃。冰炭从来不动炉，金河为水反映作清。 长安禁园共大堂，有章理当同朝臣。 你不为女当当正义，不为西施尽忠心。 客观民心真是恩，不为党争为忠心。 天地难容负心人，何以中堂拜芳林？ 一向春，天可表。 你且往天不负责。 立地三尺有神灵， 陈琳难帮是非分，令我逃。三尺金风把门平，千大堂祭芳林。 哼，你背恩忘义，认贼作父，不忠不孝，不仁不义，还有何颜立于世上？师日夜教诲恩义深，你教我为人有德须有德，你教我安危须奉国于民，我为平党征夫龙心，欲挽狂澜能壮心，谁知晓朋党利益比天高，千百年万物累盼忠心。我为民心计理洞房，花烛之夜三次尽。谁知晓我有口难把是非辩，满腹怨愤含泪吞。既然是天地难容真理在，倒不如三尺清风谢师恩。 师姑，师姑，师姑，既然师兄在金院尚未成亲，念在昔日情谊，劝他回心转意也就是了。 哼，牛李两党，不共戴天，除非在灵堂之上写下休书，休了王氏。 写下休书，休了王氏？ 要与李党结交，必须休了王氏。 男大当婚，人之常情，此事无关党争。 哼！ 道兄。女相爷有急事相商。 哦。 王上已选王美女和李德裕进京了。 哦。 啊？ 好啊，李商隐，好一个男大当婚，无关党争。王美人招你为妻，为李党立了大功。你， 王公招我为婿，莫非另有大意？ 好啊，李商隐，看来我与道兄将丧于你手。 李公不宜多言，恕我后厅相见。 道兄，道兄慢走，听商隐再进一言。 呸！你不休王氏，投靠李党，我一定恩断义绝。 道兄，你我均是有志之士，如今国事失败，朝纲不振，民不聊生，怎能忘国家人民之公忠，就朋党个人之私利？牛李两党共顶大唐之天，共进大唐之土。李商隐往返金院长安，多望共挽国运啊！ 呸！你纵有李罪千丈，难掩你方李背恩。我与你一刀两断。方李背恩，方李背恩，方李背恩！ 哼！卿不无差，竟在花烛之夜独自私奔，莫非长安另有所爱？ 不，李郎欺情假爱，夜奔长安，为的是破白争情，共挽国运。 效忠牛党，不顾礼义。 李郎恶于门当之争，要不是爹爹该死献媚，李郎岂会夜离金院？ 放肆！李商隐出身寒门贵族，白衣之士，老夫念他才学过人，才将你终身许他为婚。不想他背恩忘义，情不无度。 招他为婿，只怕别有用意。 住口！你长幼无视，顶撞为何？ 女儿不敢。爹爹。我绝不轻饶。 你真是利剑十字刀，的鬼老夫你笑到春风变色，你把话送至办法上去找。举报神威人难消。 你何苦大动肝火心烦恼？ 老爷，若女心慌愁苦，你怎能责怪于她？ 我好容易把李商隐请来进院，招之为婿，他竟敢违抗父命，放她出走。 宴席洞房出走，事出有因。 今日不论前因，须理后果。 不管你前因后果，不许你欺负我的女儿。母亲。表弟，你何苦作践自己？ 表弟，你衣带渐宽人憔悴，我却要吴门心又碎。李相公忘恩负义把情招，你何苦求情不忘事伤悲。禀小姐，李相公上楼探病。不见。 是。 玉梅，玉梅。 李相公，小弟刚在下，你不要惊动于他。 哦。小红，玉梅病体如何？ 哼！小弟他一直归心一人，有病不肯把医问，如果谁能无医方，没来里上去多才把你恨，他是人言已知相思来，帐旁玉珏枉自悲。 玉梅。 怎知身在月梦中，一寸相思一寸灰。玉梅，玉梅。 李相公，你可知这玉珏？ 这玉珏？ 这玉珏是太老爷病重时赠与小姐，要她以玉为媒，托婚于你。 恩师，玉梅，玉梅。 总以为寒锁山门不相称，贫贱不敢相非分。今日何事啊？长兄玉梅，无你心啊。想当年啊，我年未上官进府门。我当年你进府门。想当年你身无凭，是你独伤悲。我与你笑语黄昏间，足以想当年你秀发风啊，似西装。 你为我新描眉黛点朱唇，曾记得寂寞楼台夜自行。 曾记得我花亭教你作诗文。 你醉看莲菊露才华。 我与雪夜合唱望昆仑。不该，已将此情送受人，为人不把玉娇人。情愿是大错啊，谁会我们多疼？ 到如今相逢已在花尽时，人世茫茫留遗憾啊。从此月夜上天何曾忆？耿耿情意断知 李相公，金銮王子求见。 啊，他来做甚？ 李郎。 王小姐。 李郎，你？ 王小姐，知道金石传情，约了夙愿，不想你我心存不良，若依我一片真情。 李郎，此话从何说起？姑爷，两小一别富贵情，朝云暮雨将成亲，表弟子被人不共苦难诉，千里风尘寄情意。李郎啊，我愿得此情化机缘终得相知，不负相约，只愿君子长相思，苦去。 惊心美梦变了地，良辰未必有佳期。总以为你我三朝共还青莲，又谁知迷眼万贯无诗意。只当如此早了去，不识圈套将我欺，我无辜受害口难辩，被人偷礼受人鞭。我不为李当效忠心，不为刘当作假意，自珍不阿，我活在耿耿丹心为所寄。 李郎。 王小姐，西园文社，我曾痴情爱你，只望仍旧家声，为我寂寞，免受飘零之苦。不想义父诬我清白，改成私告，如今我却成了权奸之虚，朋党之蠹，成为犯官的奴才，被人偷利的小人。哦。 李郎，姑爷不是小玲多嘴，怪你不近人情。小玲， 你枉我数次千百遍，我情深难分辨，表姐是一往情深，将你陪。与老爷定当是情缘。你分的莫来长安，你冷作冰霜，心已变。 小丽。 李商隐真正傲骨，不向权贵只要屈后，真正莫须之罪。王小姐，多蒙你一片真情，商隐我此生难忘。只因风波俱起，只怕又有阻争，连累小姐。小姐乃侯门之女，千金之体，怎能受此委屈？你， 我， 你还是回去吧。非是商隐无情，将我卷入朋党。亡，同命疾苦况是几个？爱国之意几多人思过少少是个年少女，恨当真金锁断了父女情，他为你忍痛该斩之情，捐青春，为你爱国把子孙，人生难得觅知己，真正心无辜遭害受孤立。想没了，想没了，想，金屋藏娇岂有真，残灯潇湘梦回卿。嫂嫂。他二人君子以诚信的诚，李商隐荒唐诗书万千金，满朝权贵势利争，不及才女一片心。 玉梅，玉梅，玉梅。 禀小姐，大爷上楼探病。 玉梅。 啊，小妹，你竟病成如此模样， 道兄， 都是你害了我妹妹。你是何人？ 哥哥，他是嫂嫂王华生。 哦，原来你是王美元之女。哼，你无正当如此，为扩充门下之徒，竟设下美人之计，使这个轻薄浮躁之辈，成了李党股肱，投入你的怀抱，害了我和妹妹。你…… 哥哥，我……师兄，此话从何说起？ 听着。 李商隐他是自幼受恩临我家，与我妹青梅竹马共长大，情投意合早有许，你不该过失圈套将他拉。妹妹相思成病万年归，狂风吹尽二月花，冰炭原本不动容。你与我速速离开林某家。 今日今夜何天哪！ 娘子， 嫂子，小姐，小姐，小姐。 张贤弟，我与李当势不两立，你只有择一而从。你曾多次表白，不参与李当，那你该立即写下休书，休了王氏。 玉梅对你一片真情，切莫辜负于她。 哥哥，你不能逼四哥休了嫂嫂。 照道兄公兄之见，我与王氏联姻，成了投靠李当的小人。我再与玉梅成婚，岂不成了投靠牛党的卑鄙之徒？ 你，尚英兄，有道两情择木而栖。你与王氏虽已成亲，未入洞房，休了王氏，与令狐家重续旧义，此事有关前程，须慎重思之啊。 可惜我对朋党之争深恶痛绝，岂会争一己之利，卖身求荣？我与王氏一片真心，玉梅与我手足情深，所以何故成为朋党之争的礼品，于心何忍？ 你，尚英兄，识时务者为俊杰，切莫在这一念之差，误了锦绣前程。 锦绣前程？ 尚英兄。 满朝权臣争势利，千百年国在民在毁前程，千百年，千百年兄妹父女，父女兄妹情谊深。反目成仇，反目成仇，终当真。 你， 小姐，小姐， 不可无，切断丝理必各从。可怜那淑女无辜遭连，遭连。 娘子。 小姐。小姐，姑爷就住在这里。 李郎，李郎。 你是谁啊？ 姑爷，小姐为你到处问讯，得知你在此受苦，特来此寻访。 寻访我？我也有人寻访。 李郎。 妇道人家，做戏爱哭，哭什么？我还想笑呢。我笑满朝权臣，拿的是大唐俸禄，吃的是百姓血汗，干的是争权夺利，享的是金甲升官。怎么，怎么，有朝一日把国家争亡了，看你们还剩什么？ 李郎。 姑爷，已经寒冬，这样的地方怎是姑爷住得的。老爷叫你搬回府去。 你府上未必有此清高。 李郎，你。说什么天生我材必有用？李郎前言是梦醒，却是空为国事相逢时来。作迷魂。杨勇年年死一场，身为寂寞无人问。叫你再调更无人原地长沙为所成，李白对酒诗百篇，才上老月上苍生。当今刘本是真理，礼部对出马言人海内积极战绩文，好官不官，见言人。当今16子在人，17进士为人民，一马可待是。言，试问天涯绝世人，半生漂泊只为民，只落得一腔悲愤对空枕。 李郎。 促请李商隐接旨。 李商隐接旨。皇帝诏曰：请去重阳赏心乐事，望雨不了曲江欢宴，特命商隐即席赋诗，辅以清赏数子言官，锦缎冠装，鸾凤共舞，得朕欢心，重于奖掖，钦此。 万万岁。 李商隐，皇上亲赐传奇玉叶子一盒，给你作诗之用。哼。 要我见驾，原来是要给皇上寻欢作乐。 李郎，李郎。李郎，皇上如此器重于你，何不择人国事，诉说心中不平呢？ 皇上器重的不是臣才，而是要我去为他寻欢作乐，镇压天性。原以为把中兴之望寄托于圣君明主身上，不想他也是一个荒淫无度、不学政事的陈后主。天哪！眼看国事在危，贤臣难见，土本之事，危在旦夕。 李郎，伤风起敬，还是回屋去吧。回去吧。哎，开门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 ！哎，开门！李先生，我家大爷来看你来了。 商隐兄。 商隐贤弟，恭喜你了。 请。 令狐大人，怎么又变了面孔了？ 商隐兄，我道兄与你情深意长，纵然有过不快，也是小事一桩嘛。 如此说来，礼部事也不计嫌隙了。 哎，兄弟之间，何来嫌隙之说？重阳佳节，你将在御前大显其才，你就可平步青云。今日我道兄请你回府，畅饮三杯，以资祝贺啊！ 贤弟，此番皇上降旨，赐你见驾，现在宫婢在贤妃娘娘面前奏捷，你应向她道谢。 哼，难得杨贤妃一片好心，只可惜小生操手里只有四壁寒封，无以酬谢。 宫中珍宝如山，何用你献礼？只要你为娘娘献诗数首。 是啊，前日我为娘娘作了霓裳羽衣曲，娘娘颇为喜爱。娘娘说，若有李商隐之诗谱曲，可唱尽宫中风流啊。 哦，既然娘娘有此美意，李某当为效劳。小玲， 在。 拿纸笔伺候。 是。 海外多闻更九州，他生未卜此身心。空闻风流名萧托，祸福几人报小舟。此日六军同驰马，达子七剑笑痴女。如何使计为天子，不及奴家与莫周。 你把贤妃娘娘比作误国的杨贵妃，又把皇上比作荒淫无度的好色之君。李商隐，你辱骂皇上，你犯下了欺君之罪。 你身为朝臣，难道不见皇上受制家奴，沉湎酒色？这大好河山，将断送在这昏庸的圣祖手里吗？小婢大事不好，兄无事惊慌。小婢适才闻知李商隐有诗四县反诗，辱骂皇上，皇上大怒，要捉拿问罪。这便如何是好？兄，快扶我去见大爷，求他搭救四哥。小姐。李公令狐桃，我岂肯轻饶于你？小姐，小姐！ 道兄放心，我已把反诗交给贤妃娘娘。我还买通周公公的贴身太监，让周公公明日派出神策军，前往捉拿李商隐。 只怕周世良与王美娥关系暧昧。 哈哈哈哈，王文元纵然胆大包天，也不敢开脱辱骂皇上、书写反诗的罪人啊！ 只怕是我与仇士良一往来，被天下人笑话。 道兄此言差矣，周公公凌驾于天子之上，皇帝非礼全在他的手上，木心之间，若不投靠宦官，你当岂能永远立于不败之地？明日奸臣建议，先往开化坊捉拿李商隐，诛弃李党在此一举。 好，多多拜托。 好，就此告辞。 请。 啊？ 小妹，不在房中养病，来此作甚？ 来无道。王举早回来从征，所用才子莫忘恩，千百年大唐江山，我欲为得当之子，终不惜地因为心肠毒，人人自己千不问。 小妹，你疯了！ 只顾他匡治其国，与民恨，恰落得来许常为独飘零。看你们飞扬跋扈，几多事到头来，万人唾骂。一口命。 小红，速速叫小姐扶回房去，严加看管，不准脱房。若违我令，将你活活处死。 开门，开门，开门！ 是老爷来了。 华生女儿。 爹爹。爹。 这场四面疾风，寒气逼人，如何治得？ 女儿拜见爹爹。 起来。女儿大事不好，商隐严选已惹下大祸。 我惹下什么大祸？ 李先生，我与王大人特来救你呀。 李郎惹下什么大祸？ 商隐写下反诗，辱骂皇上。李广已向御史杨贤妃告密，贤妃大怒，已向皇上哭诉，只怕顷刻就要大祸临头。 爹爹，你要救李郎一命呐！ 要救商隐，只有投靠周公，他威势显赫，凌驾于皇上啊！为了偷生怕死，要我投靠宦官。哈哈哈哈哈哈！只是上古笑当朝，朝臣争官把两挑。不顾国在民在，不学乱权贵，忙龙袍死在官牢。只清高岂能够这样去乱投靠？ 你， 你，你。金鳌不降无君无，自就是度上天人。 李郎他胸怀坦荡不折腰，写诗言志为民请命，我饱受沧桑之郎心，愿与他同舟地开共死生。 娘子。儿啊，要为国为民，必先有官有相，有权有势。一介寒士，枉自清高，谁人识得？若是他能回心转意，我可保他为官。若是执意不悟，只怕玉石俱灰。 哈哈哈哈哈哈！谋权者受禄，谋私者受利，为民者受苦，为国者受祸。多谢大人，小民宁愿清白死去，决不幕后而官。 李商隐，你得罪了杨贤妃，又骂了仇士良，你当骂你，理当恨你，只怕你死无葬身之地。儿啊，商隐他一意孤行，危在旦夕，叔叔再无回去。 爹爹已将女儿许配李郎，怎说回去二字？ 只怕连你也有杀身之祸。小李， 哎。 速速送小姐回府。 李郎贫寒交迫，怎能随他而去？爹爹。娘子，长安虽大，无我立锥之地，纵有满腹文才，一腔报国之志，却生死未卜。我怕连累于你，你还是离我而去吧。 夫君，我与你风雨共舟，生死相依，纵然天塌地裂，决不离你而去。 娘子。 玉梅， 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 玉梅，玉梅因何星夜抱病到此？ 四哥，大事不好。 兄长不念旧时情，无念欺君与反心，与李公密谋将你害，今日出动神杀君，今夜布下天罗网，明日他子难逃命。 啊，有嫂嫂所备营帐，五更之前，坐我的车马，拿我家淫妇赶出城去。 多谢玉梅。 李郎，你和玉梅在此稍住，我去整顿营帐。 好。 小红，快将这8两纹银和淫妇棺房交给嫂嫂。 是。 玉梅，你身染重病，不惜风寒，为我报信，为兄于心不忍啊。玉梅，玉梅。 四哥，为你安然离去，小妹义不容辞。 玉梅。 三更灯火灭又明，风雨如磐尽客魂。可叹我一生壮志东流去，人间何处是不平？今宵一别上路中。万里烽烟任飘零，蛟龙几转沧海水啊，鸿雁小栖于心门。凌云万丈台。但愿你碧云去空飞影灯。故人长恨知己少，我生知己中天从此纵使有花间，有缘，可堪无计于无人。 小姐，已过时辰，请速启程。 玉梅， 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 小 姐，玉梅， 玉梅， 玉梅， 小姐，四哥，嫂嫂，你们快走吧。 哎呀，玉梅病成如此模样，叫我怎忍离去啊？ 郎君，你危在旦夕，切莫犹豫。玉梅病体，让我留下照料。我还有此生无望，哥嫂无需牵挂。时候不早了，求兄嫂听小妹最后一言，你们快走吧。 玉梅。